사람들은 대부분 하루에 세수는 2번을 하는데 양치는 하루에 몇 번을 할까요? 대부분의 사람들이 양치는 하루에 최소 2번 이상을 합니다. 그런데 대체 왜 얼굴에는 매일 화장품을 바르면서 치아는 별로 신경 쓰지 않는 걸까요? 왜 꾸준히 관리를 안 하고 이미 큰 돈이 들어갈 만큼 치아에 문제가 생겼을 때만 관심을 가지는 걸까요? 그래서 준비한 코너, 이가 튼튼, 이가 탄탄 시간입니다. 이 코너는 구리시 장자목공원 파리바게트 사거리 부근에 소재한 나인치과 원장님을 모시고 치아 건강 상식이나 구강 관리 방법에 대하여 인터뷰 형식으로 진행되는 시간입니다. 평소에 치아가 안 좋으셨거나 건강한 치아를 유지하고 싶은데 어떻게 해야 할지 궁금하셨던 분들, 집중해서 들으시면 평생 건강한 치아를 지키실 수 있습니다. 10분간 집중하고 건강한 치아 지키시길 바랍니다. 자, 구리 나인치과 원장님 지금 옆에 오셨는데요. 인사 부탁드리겠습니다, 원장님. 예, 안녕하세요. 2주 만에 오랜만에 뵙는 것 같네요. 예, 반갑습니다. 예, 이번 주는 잘 보내셨나요? 예, 잘 보냈는데요. 날씨가 갑자기 추워져서 감기에 걸려서 고생하고 있습니다. 네. 그럼 오늘도 좋은 강의 해주시리라 믿습니다. 오늘은 어떤 내용으로 강의를 해주실 겁니까? 이번에는 조금 새로운 주제를 가져왔습니다. 바로 코골이에 관한 것인데요. 예, 치과라고 하면은 어떻게 코골이랑 무관한 것처럼 보이지만요. 치과에서도 코골이의 원인과 치료 방법을 전문적으로 잘 파악하고 있고, 우리 구리 전통 시장 상인분들에게 코골이에 대한 올바른 정보를 드리고자 오늘은 코골이에 관한 강의를 해드리도록 하겠습니다. 아, 코골이라면 자다가 드르릉 거리는 그 코골이를 말씀하시는 거죠? 그 코골이를 치과에서도 치료를 하는지 저는 몰랐는데요. 치과에서 치료를 하기도 합니까? 예, 맞습니다. 치과에서도 치료를 합니다. 생소하실 테지만 치과 내에서 구강내 장치를 이용해서 코골이 치료를 하는 방법을 아주 오래전부터 전통적으로 해왔고요. 대학병원 구강내과에서는 요즘에도 매일 구강내 장치를 사용해서 코골이 치료를 아주 활발하게 하고 있습니다. 단적인 예로 최근에 개소한 연세대학교 세브란스의 수면건강센터의 그 과 구성을 살펴보자면요. 신경과, 이비인후과, 구강내과 전문의로 구성되어 있는데요. 바로 구강내과가 치과 내에 속해 있는 과입니다. 아, 그렇군요. 그러면 치과에서도 코골이 치료를 한다라는 말씀이시군요. 코골이, 저도 군대에서 코를 고는 후임이 있어가지고 참 애먹은 적이 있었는데요. 예, 코를 고는 원인이 대체 무엇입니까, 원장님? 예, 맞습니다. 하루 종일 힘들게 일하고 편히 자야 되는데 옆에서 자는 사람이 드르렁 밤새도록 코를 골면은 더 피곤해질 수밖에 없겠죠. 코를 고는 당사자도 마찬가지입니다. 아주 피곤한 상태로 아침에 일어나면은 다크서클이 내려오게 되는 경우가 많은데요. 이런 코골이의 원인을 간단하게 설명해 드리자면요. 우리 구강 내 혀의 뒤쪽에는 기도라고 해서 폐로 통하는 공간이 있습니다. 이 기도를 통해서 외부의 산소가 내 몸 쪽으로 공급이 되게 되는 것입니다. 그런데 이런 기도가 어떤 원인에 의해서 부분적으로 막힐 수가 있게 되는데요. 왜 대부분의 사람들이 하늘을 쳐다보고 자잖아요. 네. 이때 중력에 의해서 혀나 입천장의 연조직이 바닥 쪽으로 처지게 됩니다. 그렇게 되면 기도가 부분적으로 폐색이 되게 되겠죠. 그때 공기가 지나는 속도가 갑자기 빨라지게 됩니다. 이때 연조직이 떨려서 이제 코골이 소리가 나게 되는 것이죠. 아, 코골이의 원인이 바로 그런 것이었군요. 제가 이번 주제가 코골이라는 소리를 듣고 조사를 해온 내용이 있습니다. 코골이가 심한 사람의 초음을 측정하면 약 80dB까지 나올 수가 있다고 합니다. 지하철 소리가 70dB, 공사장 소음이 80dB이라고 하는데요. 저도 조사하기 전에는 이런 수치를 몰랐는데 네. 이 정도 수준이면은 거의 옆에서 자는 사람은 고문이겠네요. 그렇죠. 아무래도 요즘에 부부들이 각방을 쓰거나 사이가 소원해지는 이유 중에 가장 큰 이유가 코골이 때문이라고 하는데요. 아무래도 젊었을 때 금수를 다시 회복하기 위해서라도
코골이 치료를 꼭 하시는 게 좋겠습니다. 네, 원장님. 코골이의 원인과 치료의 필요성에 대해서 잘 알게 됐습니다. 그렇다면 코골이를 치료하는 방법에는 어떤 방법이 있습니까? 예, 아주 전통적으로 세 가지 방법이 있는데요. 첫 번째 방법은 비대해진 목젖 부근의 연조직을 수술적으로 제거하는 방법입니다. 당연히 이런 방법을 통해 코골이가 줄어드는 효과를 기대할 수가 있겠습니다. 그렇지만 수술이라는 어려운 고난을 피하고 싶은 분들에게는 좋은 방법이 아닐 겁니다. 또한 수술 후에 재발되는 경우가 많고요. 이런 경우가 가끔씩 보고되고 있기 때문에요. 수술만이 코골이의 왕도라고 볼 수는 없을 것 같습니다. 자, 두 번째로는 바로 양압 장치라는 것이 있는데요. 한마디로 기도가 막히지 않고 밤새도록 바람을 불어넣는 장치입니다. 이 장치의 효과는 거의 90% 이상이라고 할 수가 있는데요. 여기에도 아주 치명적인 단점이 있습니다. 우선 가격이 좀 비싸고 밤에 잘 때 방독면 같은 마스크를 끼고 자야 되기 때문에요. 웬만한 사람들은 장비를 사용하시기가 좀 상당히 번거로운 그런 장비가 될 것 같습니다. 실제로 통계치를 보면은 이 장비를 사용하는 사람들의 이행률이 별로 높지 않다고 드러났다고 합니다. 자, 그리고 세 번째 치료 방법은 바로 치과에서 주로 하는 구강내 장치라는 건데요. 원리는 간단합니다. 윗턱과 아래턱을 연결하고요. 아래턱을 서서히 내밀게 장치를 조절하게 되는데요. 이렇게 아래턱을 내밀게 되면은 혀 공간이 확보가 되면서 혀가 살짝 위쪽으로 올라가게 되고, 마찬가지로 기도도 폐색되지 않고 공기 통로가 넓게 확보가 되는 거죠. 이렇게 서서히 아래턱을 앞으로 내밀게 치료를 하게 됩니다. 잘 때 간단히 장치를 끼고 자면 되는 것이기 때문에 양압 장치에 비해서 굉장히 이행률도 높고 아주 편리하게 사용할 수 있는 그런 장비입니다. 네, 자세한 설명 감사드립니다. 이런 장치를 치과에서만 하는 겁니까? 어디 의원이나 다른 분과에서도 한다는 얘기를 들어봤는데요. 왜 이런 장치를 치과에서 해야 하는 겁니까? 구강내 장치는 반드시 치과에서 하시는 게 좋습니다. 왜냐하면은 구강내를 정확하게 재현해서 치아의 본을 떠내는 작업을 치과에선 매일 하고 있고요. 치과만큼 정교하게 그렇게 본을 뜰 수 있는 분과가 없습니다. 정확히 입안을 재현하지 못하면요, 장치가 유지가 안 되고 잘 빠지게 되죠. 두 번째 이유는 구강내 장치를 사용하다가 턱관절 문제가 생길 수가 있는데요. 이런 턱관절의 문제를 다루는 전문과가 바로 치과라고 할 수가 있습니다. 턱관절에 대한 이해도가 높은 치과 의사가 이런 구강내 장치를 만들어서 코골이 치료를 하는 게 정석일 것 같습니다. 또한 최근 개소된 연세대학교 수면건강센터의 구성과를 보면은 여러 가지 과가 있는데요. 이비인후과에서는 수술만을 전담하고 있고, 치과에서는 구강내 장치를 전담하고 있습니다. 그만큼 치과 내에서 구강내 장치의 전문성을 널리 인정받고 있고, 그만큼 치과에서 할 필요성이 있게 되는 것입니다. 네, 잘 알겠습니다. 그럼 원장님도 치과에서 코골이 치료를 하십니까? 예, 저희 치과에서도 코골이 장치를 사용해서 활발히 치료를 하고 있습니다. 특히 주목해야 될 점은 솜노덴트라고 하는 전 세계에서 가장 좋은 상품을 사용하고 있는데요. 전 세계 22개국 10수만 명이 이 장치를 사용하고 효과를 보았다고 합니다. 이런 좋은 장치를 사용하고 있으니 코골이 때문에 고생하시는 분들은 오셔서 상담을 받아보시면 좋으실 것 같습니다. 구리 전통시장에서 오셨다고 말씀해 주시면 저희 치과에서 더욱 노력하고 잘해드리도록 하겠습니다. 네, 원장님 매번 좋은 강의 감사드리고요. 다음번에도 치과에 대한 좋은 건강 상식을 많이 전해주시길 부탁드리겠습니다. 예, 알겠습니다. 너무 감사드리고요. 제가 감기에 걸려가지고 코맹맹이 소리를 좀 하는데요. 감기 조심하시고요. 구리 전통시장 상인분들 많이 파시고 대박 나십시오. 네, 이 밖에 치아 건강 상식이나 구강 관리에 더 궁금하신 게 많으신 분들은 인터넷 검색창에 나인치과를 치시면 나인치과 블로그에 나도원 원장님이 직접 작성하신
치아 건강 상식들이 많이 담겨져 있다고 합니다. 나인치과 블로그를 보시면서 치아 건강을 지켜보시는 것도 좋으실 것 같습니다. 구리 전통시장의 치아 건강을 책임지는 구리 나인치과 원장님 다시 한번 감사의 말씀을 드리면서 원장님 가시는 길에 들을 수 있도록 원장님이 좋아하시는 곡 한 곡 선곡해 주시기 바랍니다.